లాస్ట్ వీడియోలో నేను ద్వారకా తిరుమల నుండి ఇన్విటేషన్ వచ్చిందనేసి వెళ్ళాం కదా నేను మా సిస్టరు. అయితే మాకు అక్కడికి వెళ్ళినందుకు గాను కొంచెం మనకి యూస్ఫుల్ అయ్యే ఇన్ఫర్మేషన్ చెప్పారు. అది కూడా నేను మీకు యాడ్ చేస్తాను. అయితే అక్కడికి వెళ్ళినందుకు మనకి ద్వారకా తిరుమల స్వామివారిది మొమెంటం ఒకటి అండ్ అలాగే స్వామివారి ప్రసాదం ఇచ్చారు. అండ్ అలాగే మనకి డిటిఎస్ కంపెనీ వాళ్ళది గిఫ్ట్ హ్యాంపర్ ఇచ్చారు. అందులో ధూప్ స్టిక్స్ అండ్ సాంబ్రాని అండ్ అలాగే సోప్స్ ఏవో ఉన్నాయి. అవన్నీ మీకు అన్బాక్సింగ్ చేసి నేను మీకు వీడియో యాడ్ చేస్తాను, చూడండి. ఓం నమో నారాయణ